안녕하세요. 한의학 박사 한진입니다. 역류성 식도염은 식도에 나타난 염증 소견으로 진단을 하게 되는 식도에만 국한된 질병이라 생각하기가 쉽습니다. 하지만 식도염은 몸에 많은 증상을 유발하기 때문에 전신질환이라는 생각이 듭니다. 역류성 식도염은 후두염을 일으켜 목 이물감을 항상 동반하게 되는데요. 목 이물감은 목에 걸린 느낌을 말하는데 음식을 섭취할 때 불편감을 느낄 수도 있고 목젖 바로 앞부분에 뭔가 들어찬 기분이 들기도 합니다. 가래는 보통 없는 것이 일반적인데 있다 손 치더라도 흰색의 소량의 가래가 나오게 됩니다. 없거나 적은 가래를 억지로 뱉어내기 위해 크크 하는 행위를 하게 되고 이 행동을 하고 나면 목 부분이 좀 뚫린 기분이 들기도 하죠. 그렇게 큰 효과가 없음에도 불구하고 같은 동작을 반복하는 문제가 생깁니다. 목 이물감과 가래가 있다면 이를 배출하기 위해 기침을 자주 하게 되는데 주로 마른 기침을 하게 되고 밀폐된 공간에서 기침 증상이 더 심해지는 경향을 보입니다. 신경이 예민하거나 최근 혹은 몇 해 전에 심한 스트레스를 받을 일이 있었다면 이로 인해 정신적 피로가 쌓여 있다면 이명증이 나타날 수 있습니다. 한쪽 귀 또는 양측 귀 모두에서 소리가 날 수 있고요. 이명과 목 이물감이 같이 있다면 소화가 잘 되고 몸의 전반적인 컨디션이 좋을 때 같이 경감되는 일이 많은데 컨디션이 일반적으로 좋지 않은 날이 더 많기 때문에 목 이물감과 이명이 잘 낫지 않고 오래가는 것입니다. 여기에 손발이 차고 눈이 피로하고 침침하고 두피에 열감을 자주 느끼고 목덜미에 땀이 자주 나는 증상이 함께 나타날 수도 있습니다. 우선 병의 1차적인 원인이 되는 역류성 식도염을 고쳐야 하는데 식도와 위장의 운동 기능을 높여주고 컨디션을 좋게 하기 위해 심신의 피로를 신속히 해소하는 방법으로 치료할 수 있습니다. 오늘은 여기까지입니다. 그럼 다음에 뵙겠습니다.